హాయ్ అండి. నమస్తే. అల్లం మురబ్బా లేదా జింజర్ క్యాండీ అంటాం కదా! చక్కెర కూడా వేసి చేసుకుంటాం లేదా బెల్లంతో అయినా చేసుకుంటుంటాం. ముఖ్యంగా స వింటర్ సీజన్‌లో, మాన్సూన్ సీజన్‌లో అంటే వర్షాకాలంలో ఇంకా చలికాలంలో తప్పకుండా ఎర్లీ మార్నింగ్ పరిగడుపున ఒక్క చిన్న ముక్కైనా తప్పకుండా తిని తీరాల్సిందే. పిల్లలకు కూడా అలవాటు చేయాల్సిందే. ఎందుకంటే దీని వల్ల పుష్కలంగా మనకి రోగనిరోధక శక్తి అనేది బలపడుతుంది. అంతేకాకుండా శ్వాసకోశ ఇబ్బందులు అంటే దగ్గు, జలుబు, తుమ్ములు, గొంతు నొప్పి, ఇంకా కాన్‌స్టిపేషన్, గ్యాస్ ట్రబుల్ కానీ కడుపుకి సంబంధించిన ఇతర ఇబ్బందులున్నా కానీ తొలగిపోతాయి. తప్పకుండా ఇది చేసుకోవాల్సిందే. చూస్తున్నారా, అల్లం నేను కొంచెం ఎక్కువ క్వాంటిటీ తీసుకున్నాను. మీరు 100 గ్రామ్స్ అంటే 100 గ్రాములు లేదా 250 గ్రామ్స్ లేదా పావు కేజీ తీసుకున్నా కానీ పర్వాలేదు, తొందరగా అయిపోతుంది. కానీ నేను ఇక్కడ హాఫ్ కేజీ పైన ఇంకా 250 గ్రామ్స్ ఎక్స్ట్రా అంటే 750 గ్రామ్స్ అల్లం, లేత అల్లం తీసుకున్నాను. అది పొట్టు తీసేసి చక్కగా చిన్న పీసెస్ చేసేసి దాన్ని మిక్సీ పట్టి సన్నగా పేస్ట్ చేసి పెట్టేద్దామండి. ఇక్కడ ఒక ముఖ్యం విషయం, ఎక్కడ కూడా వాటర్ యాడ్ చేయకండి. లేత అల్లం తీసుకున్నట్టయితే చాలా తొందరగా సాఫ్ట్ అయిపోతుంది, తెల్లగా వస్తుంది లేత అల్లంతో. దాంతోపాటు చక్కెర, దానికి డబుల్ క్వాంటిటీ చక్కెర. అల్లం ఒక బౌల్ నిండా ఉంటే చక్కెర అదే బౌల్తో 2 బౌల్స్ నిండా, దాంతోపాటు ఒక టీ స్పూన్ ఇలైచీ పౌడర్, సగం టీ స్పూన్ ఉప్పు, ఇంకా కొద్దిగా నెయ్యి ప్లేట్లో రాసుకొని మురబ్బా గట్టి పడడానికి వేసుకోవాలి కదా. నెయ్యి తీసుకోండి. ఇప్పుడు ఒక మందంగా ఉన్న కడాయి తీసేసుకొని దాంట్లో కొద్దిగా నీళ్ళు, 1 కప్పు లేదా 2 కప్పుల నీళ్లు పోసేసి దాంట్లో మీరు చక్కెర వేసేసుకోండి. మీరు తక్కువ క్వాంటిటీ చేసుకుంటున్నట్టయితే సగం కప్పు లేదా 1 కప్పు సరిపోతాయి నీళ్ళు. నీళ్ళు ఎక్కువ, ఎక్కడ కూడా ఎక్కువ వాటర్ పోయొద్దు. ఎందుకంటే ఇబ్బంది ఏంటంటే నీళ్ళు ఎక్కువ పోసినప్పుడు మీకు అది గట్టి పడడానికి, మీకు మురబ్బా చిక్కగా కావడానికి చాలా సమయం తీసుకుంటుంది. ఏదో 2 చక్కెర ఇంకా బెల్లం లేదా చక్కెరతో పాటు మనం అల్లం మిక్స్ చేసి ఉడకబెట్టేసుకున్నామా అయిపోయిందా, కాదు. 3 నిమిషాల రెసిపీ మాత్రం ఇది, ఏమాత్రం కాదు. నేనైతే ఒప్పుకోను. ఇది తప్పకుండా కొద్దిగా మీరు ఎక్కువ క్వాంటిటీ తీసుకున్నట్టయితే కొంచెం టైం కన్జ్యూమింగే. 30 మినిట్స్ టు 40 మినిట్స్ పెట్టాలి. లేదా తక్కువ క్వాంటిటీ 100 to 250 గ్రామ్స్ అయితే మీకు 15-20 మినిట్స్లో అయిపోతుంది. చక్కెర పాకం పట్టేద్దాము. దానికి సరిపోయే కొద్ది నీళ్ళు, నేను 1 గ్లాస్ వాటర్ పోసుకున్నాను. 2 లార్జ్ బౌల్స్ షుగర్ కదా, చక్కెర కొంచెం ఎక్కువ ఉంది కాబట్టి. ఇప్పుడు చక్కెర కరిగే వరకు బాగా దీన్ని తిప్పుతూ కలుపుతూ ఉందామండి. చక్కెర కరుగుతూ ఉంటుంది. పాకం పట్టుకొని అది బాగా నురగలు కక్కుతూ పాకం మరగాలండి. చూడండి, ఎక్కడ ఇంకా చక్కెర కరగలేదు. దీన్ని హై ఫ్లేమ్లో పెట్టేస్తాను. బాగా తిప్పుతూ కలుపుతూ దీన్ని కరిగే వరకు వెయిట్ చేద్దాం. మళ్ళీ చెప్తున్నాను, ఇది 3 మినిట్స్ 4 మినిట్స్ రెసిపీ అయితే కాదు. ఏదో సింపుల్గా 2 కలిపేసుకున్నామా అయిపోయిందా అని మాత్రం నేను అనను. ఇది టైం కన్జ్యూమింగే. చూడండి, ఈ విధంగా నురగలు కక్కుతూ చక్కెర పూర్తిగా కరిగిపోయి పైన తెల్లగా నురగలు కనిపించాలి. మీరు ఒక్కసారి చెక్ చేసుకోండి. తీగలాగా పడాలి పాకం. చాలా వేడిగా ఉంటుంది. మీరు ఫింగర్తో టచ్ చేసేటప్పుడు జాగ్రత్త. చూస్తున్నారా, ఈ విధంగా 2 ఫింగర్స్ మధ్యలో సన్న తీగలాగా ఈ విధంగా రావాలి. అప్పుడైతే పాకం రెడీ అయినట్టు. చూస్తున్నారా ఇలా. సెకండ్ పాయింట్, పాకం మనకు కరెక్ట్గా వచ్చిందా లేదా చెక్ చేయడానికి నురగలు చూడండి. పైన తెల్లగా నురగలు వచ్చేస్తాయి. కొంచెం పాకం లైట్గా నల్లబడుతుంది, కొంచెం డార్క్ కలర్లోకి వచ్చేసి పైన నురగలు తేలుతుంటాయి. ఇప్పుడు మనం అల్లం పేస్ట్ వేసేసుకుందాము. మీరు పాకం కరెక్ట్గా చేసుకున్న తర్వాతే అల్లం పేస్ట్ వేసుకోవాలి. లేదంటే మీకు మళ్ళీ చాలాసేపు స్టవ్ మీద పెట్టుకోవాల్సి ఉంటుంది, సరిగా రాదు రెసిపీ. ఇప్పుడు ఎక్కడ ఉండలు కట్టకుండా ఫాస్ట్గా దీన్ని గిరగిరా తిప్పేస్తూ మీడియం ఫ్లేమ్ లేదా హై ఫ్లేమ్లో అలాగే పెట్టేసి దీన్ని బాగా తిప్పుతూ కలుపుతూ ఉన్నాం. ఇది పూర్తిగా దాంట్లో మిక్స్ అయిపోయి ఇది కూడా చిక్కబడాలి. ఈ మిశ్రమం దగ్గరికి అయిపోయి చిక్కబడాలి. ఇలాగే తిప్పుతూ కలుపుతూ మీరు కొద్దిసేపు టైం స్పెండ్ చేయాలి. ఇంకో విషయం అండి, ఇది కొద్దిగా చిక్కపడగానే దించేసి మనం పోసేసుకున్నామా మురబ్బా గట్టి పడుతుందా అనుకోవద్దు. ఎందుకంటే చక్కెర పాకం ఇది ఇప్పుడు మిశ్రమం అనేది గట్టిగా చిక్కగా అయ్యేంత వరకు వెయిట్ చేయాలి. మీరు తిప్పుతూ కలుపుతూ దాన్ని తక్కువ క్వాంటిటీ అయితే మీకు 250 గ్రామ్స్ వరకు అయితే ఒక 10 to 15 మినిట్స్ వరకు అయిపోతుంది. కాకపోతే కొంచెం ఎక్కువ క్వాంటిటీ ఉన్నప్పుడు మాత్రం 30 మినిట్స్ కూడా పడుతుంది.
ఎక్కడ కూడా మాడనివ్వకండి. చిక్కపడ్డ తర్వాత దగ్గరికి అయిపోయిన తర్వాత వెంటనే స్టవ్ ఆర్పేసేయాలి. చూడండి కనీసం 20 మినిట్స్ అయిపోయింది. చూస్తున్నారా పైన కూడా ఈ మిశ్రమంలో కూడా నురగలు తేలుతాయండి. మీకు నురగలు కనిపిస్తాయి పైన. మీరు చిక్కదనం చెక్ చేసుకోవాలి. మరి ఈ మిశ్రమం చిక్కగా సరిగ్గా రాకపోతే మీకు రెసిపీ ఫ్లాప్ అయ్యే ఛాన్స్ ఉంటుంది. చూడండి ఆల్మోస్ట్ నాకు ఇప్పుడు 25 నుంచి 30 నిమిషాల వరకు పట్టింది. క్వాంటిటీ ఎక్కువ ఉన్నందువల్ల ఎక్కువ టైం పట్టింది. చూస్తున్నారా పైన ఒక తెల్ల లేయర్ లాగా తెల్ల పొరలాగా వచ్చేసి బుడగలు కనిపిస్తూ పైన ఈ విధంగా తెల్లగా పొరలాగా వస్తుంది. ఈ పొర వచ్చినప్పుడు మనకి చిక్కదనం సరిపోయింది అన్నట్టు లెక్క. మీరు తిప్పి కలిపి చూడండి స్పాంజ్ లాగా ఈ విధంగా అయిపోవాలండి మిశ్రమం అనేది సరిగ్గా మీరు ఉడకబెట్టకపోతే ప్రాపర్గా సరైన చిక్కదనం రాకపోతే మీకు మురబ్బా గట్టి పడదు, మెత్తగానే ఉండిపోతుంది. చూస్తున్నారు ఈ విధంగా తెల్లగా పైన ఒక పొరలాగా వచ్చేస్తుంది, తెల్లగా అయిపోతుంది. మీరు తిప్పుతూ కలుపుతూ ఉండండి. ఎక్కడ కూడా అడుగంటనివ్వద్దు ఈ స్టేజ్లో, ఎందుకంటే గట్టి పడుతుంది కదా, దగ్గర పడుతుంది. ఇప్పుడు ఇది తిప్పి చూసుకున్నప్పుడు మీకు స్పాంజ్ లాగా అంటే ఒక బ్రెడ్ లాగా కనిపిస్తుందండి. ఈ విధంగా రావాలి మీకు. పైన చూస్తున్నారా తెల్ల నుడకలు కనిపిస్తున్నాయి. మీరు ఈ కన్సిస్టెన్సీ వచ్చే వరకు తిప్పుతూ కలుపుతూ స్టవ్ మీద పెట్టేసుకోవాలి. చూడండి దగ్గర పడింది. ఇప్పుడు దీన్ని దించేసుకుందాము. చూడండి ఆల్మోస్ట్ డన్. చూస్తున్నారా ఎక్కడ కూడా లిక్విడ్ పోర్షన్ అనేది లేదు. ఇప్పుడు ఒక ప్లేట్కి నెయ్యి రాసేసి దాన్ని పక్కకు పెట్టేసి మనం తీసి పెట్టుకున్న మిశ్రమం ఏదైతే మనం రెడీగా ఉందో అది దీంట్లో వేసేద్దాము. వేసేసి సమాంతరంగా స్ప్రెడ్ చేద్దామండి. చాలా వేడిగా ఉంటుంది. పాకము అయినా కానీ ఈ అల్లం మిశ్రమం అయినా కానీ మీరు చాలా జాగ్రత్తగా హ్యాండిల్ చేయాలి. చాలా హాట్ రెసిపీ ఇది. దీన్ని ఈవెన్గా సమాంతరంగా స్ప్రెడ్ చేసేద్దాము. స్ప్రెడ్ చేసి ఇక్కడ ఒక ఆప్షన్ మీకు వీలైతే మీరు అది కొద్దిగా ఆరకముందే పూర్తిగా సాలిడ్గా మారకముందే మీరు దానిపైన చాకుతో ఘాట్లు పెట్టేసుకోవచ్చు. లేదంటే ఇది వెంటనే గట్టి పడిపోతుంది. ఒక 10 నిమిషాల్లో 10 నుంచి 15 నిమిషాల్లో అది గట్టిగా అయిపోతుంది. చూడండి నేను వేసిన వెంటనే అది గట్టిగా అవ్వడం మొదలైపోయింది కూడా. చూడండి 20 నిమిషాల తర్వాత ఈ విధంగా అయిపోయింది. నేను ఎక్కడ కూడా ఘాట్లు పెట్టలేదు, ఎందుకంటే ఆఖరిలో దీన్ని బ్రేక్ చేసుకుంటాను. ఈజీగా ఊడి వచ్చేస్తుంది. మనం అడుగు బాగానే నెయ్యి రాసుకున్నాం కాబట్టి ఈజీగా ఊడి వచ్చేస్తుంది. చూస్తున్నారు నో ప్రాబ్లం. అయినా కానీ ఇది ఎంత హార్డ్ ఉన్నా అని మీరు హ్యామరింగ్ చేయండి. దాన్ని పగలు కొట్టేసి చిన్న చిన్న ముక్కలుగా చేసేసి ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టుకున్నట్టయితే చాలా ఈజీగా నిల్వ ఉంటుంది, ఎక్కువ రోజులు నిల్వ ఉంటుంది. చూస్తున్నాను నేను హ్యామరింగ్ చేసేసుకుంటున్నాను. నేను ఎక్కువ క్వాంటిటీ తీసుకోవడం వల్ల ఎక్కడ కూడా కత్తితో ఘాట్లు పెట్టుకోవడానికి వీలు పడలేదు. చాలా హార్డ్గా ఉంది, చాలా లావుగా వచ్చేసింది, మందంగా ఉంది. మీరు అయినా పర్లేదు, మీరు దాన్ని ముక్కలుగా విరగొట్టేసి ఒక ఎయిర్ టైట్ కంటైనర్లో వేసి మీరు స్టోర్ చేసుకొని ప్రతిరోజు పరిగడుపున ఒక చిన్న ముక్క నమిలినైతే సరిపోతుంది. హెల్త్ ఈజ్ వెల్త్ కదా, ఆరోగ్యమే మహాభాగ్యము. ఈ సీజన్లో ముఖ్యంగా చలికాలం, వర్షాకాలం, చలికాలంలో మీరు దగ్గు, జలుబు లాంటి వ్యాధుల నుంచి కాపాడుకోవడానికి, మీ ఇమ్యూన్ సిస్టమ్ రోగనిరోధక శక్తి దృఢంగా ఉండడానికి ఇలాంటి రెసిపీస్ మీరు తప్పకుండా చేసుకోవాలి. డెఫినెట్గా ట్రై చేయండి, మీకు తప్పకుండా సక్సెస్ అవుతుంది. మీకు రెసిపీ నచ్చినట్లయితే తప్పకుండా ఛానల్ సబ్స్క్రైబ్ చేయండి, రెసిపీ లైక్ చేయండి, ఇంకా షేర్ చేయండి. ఇంకా ముందు ఎన్నో మంచి రెసిపీస్తో మేము ముందు ఉంటాను. నమస్కారం.